เป็นวันกาชั่งจากเชียงใหม่ เพิ่นก็ได้มาเบิ่งงาน ก็ได้ติดต่อช่างอยู่เชียงใหม่ ก็นัดกันว่าวันที่ 23 เมษา สิมาเบิ่ง เมื่อวานเพิ่นก็ได้มาเบิ่ง ก็สิได้หาไม้เพิ่ม หาไม้เพิ่มอีก 95 ตัว เป็นไม้หน้า 6 นิ้วครับ 6 นิ้วคูณ 6 นิ้ว ยาว 5 เมตร 95 ตัวเลย ถือว่าหลายเติบครับ แต่ถ้าสิซื้อทางเชียงใหม่ มันก็จะเป็นไม้สัก ไม้สักเพิ่นก็จะเข้าโรงเลื่อยแปรรูปมาเรียบร้อย ตัวหนึ่งก็ 7,300 ก็ยังบ่รวมค่าขนส่งนะ ก็รวมทั้งเบิดมันก็สิตกไปอยู่ประมาณ 600,000 กว่าบาท 600,000 กว่าบาทเลย ถ้าจะซื้อทั้งเบิด แต่ว่าไม้ของเฮานี่ก็ที่ญาติโยมชาวบ้านทั้งหลายผู้มีศรัทธาได้ถวายมา แล้วก็เฮาก็ไปตัดมา แล้วก็เลื่อยไว้นี่ก็มีหลายอยู่ครับ แต่อาจจะบ่พอ บ่ครบ ก็จะได้เลือกไม้ออกมาเฮ็ดหรือว่าแปรรูปนะ แล้วก็คงจะได้ซื้อเพิ่มเติม ก็ส่วนของไม้ก็จะได้ใช้หลายนะ แล้วก็โครงสร้างที่ได้เฮ็ดไว้นะครับ ตั้งแต่แรกขึ้นมาก็จะได้มีการแก้ไขอยู่นะ แก้ไขอยู่ เสาบางต้นก็สิได้เปลี่ยนออกครับ เปลี่ยนออกเป็นเสาเหลี่ยม เป็นเสาเหลี่ยม เสาหน้าสองต้นก็จะเป็นเสาแปดเหลี่ยม เป็นว่าช่างให้มาเบิ่งก็รู้สึกว่าก็สิมีความผิดพลาดในด้านของแบบนะครับ แต่ที่ช่างที่เฮ็ดก่อนนั้นก็ เฮาก็อาจจะบ่ได้เข้าใจในแบบของวิหารทรงภาคเหนือนะ เฮาก็เฮ็ดไปตามความเข้าใจของเฮาไป แต่บัดนี้ช่างใหม่เข้ามา เพิ่นก็มาเบิ่งรายละเอียดของหน้างาน และการเข้าไม้ การตั้งเสา ลักษณะของเสา เพิ่นก็ว่าเสาด้านข้างเนี่ยจะต้องได้เปลี่ยนเป็นเสาสี่เหลี่ยม แล้วก็เสาด้านหน้าประตูทางเข้าสองต้นก็จะต้องเป็นแปดเหลี่ยมนะครับ บัดนี้เพื่อที่มันสิง่ายกับการประกอบไม้ การทำงานต่อไปในขั้นตอนต่อไป ก็เลยสิได้เปลี่ยนเสา สิได้หาเสาเพิ่ม แล้วก็สิได้ซื้อไม้เพิ่ม ก็เป็นงานใหญ่พอสมควรนะครับ แล้วก็ต้องมีการแก้ไขหลายเติบนะครับ ข้อยก็รู้สึกว่าก็หนักใจอยู่นะ หนักใจ แต่ก็อย่างหนึ่งก็คือหนักแน่นเหมือนกัน มันก็จำเป็นต้องแก้ปัญหานะครับ แล้วก็รู้สึกว่าผู้ใหญ่บ้านบ่จ่มเลยนะ ผู้ใหญ่บ้านบ่จ่มหยังเลย ผู้ใหญ่บ้านมาฟังนำ อบต. มาฟังนำ แล้วก็ผู้ช่วยศิษย์นะครับ ผู้ช่วยศิษย์ก็มาฟังนำ มาฟังช่างเพิ่นเว้า ผู้ใหญ่บ้านก็รับฟัง ทุกข์ยาก แล้วก็หาทางช่วยเหลือ ญาติโยมก็มีธุระ แล้วก็มาทีหลัง แล้วก็มาได้คุยกันสิหาทางหาไม้ ผู้ใหญ่เพิ่นก็ติดต่อสอบถามราคาไม้นะ ทางฝั่งลาว ก็รู้สึกว่า ถึงแม้ว่าเราอาจจะต้องได้หาไม้เพิ่มเติม แล้วก็แก้ไขเปลี่ยนไม้เปลี่ยนเสาเป็นบางต้น ก็ต้องยอมรับว่ามันเป็นความผิดพลาดในการก่อสร้างในแผนนะครับ ซึ่งช่างที่พาเฮ็ดตั้งแต่แรกก็ยอมรับว่าเพิ่นก็บ่ได้มีประสบการณ์ในการสร้างวิหารทรงล้านนาภาคเหนือ ข้อยก็บ่มีความรู้ อีกอย่างหนึ่งก็ปัจจัยบ่หลาย แต่ก็ได้ซอยกันสร้างมาในเบื้องต้น จนมาฮอดเดี๋ยวนี้ แล้วก็มีหลายอย่างเกิดขึ้นจากการก่อสร้างวิหารหลวงพ่อแสนเมือง ก็เป็นบุญเป็นกุศล เป็นบารมีที่ทั้งเฮาตนญาติโยม ทั้งบ้านเฮา ทั้งใกล้ทั้งไกล ก็ได้มีโอกาสได้ทาน มีโอกาสได้บริจาคไม้ มีโอกาสได้ร่วมถวายจตุปัจจัย ร่วมแรงร่วมใจในการก่อสร้างมา แล้วก็มีพระมีเณรซอยกัน ถึงแม้ว่ามันจะมีความผิดพลาดนะ แล้วก็อาจจะต้องได้เปลี่ยนแปลงและแก้ไข ข้อยก็บ่เสียใจ เพราะว่าเฮาก็ ข้อยว่าเฮาตั้งใจเฮ็ดมาอยู่แล้วนะ ขุดดินขุดหลุม มันก็ขุดอยู่แล้วนะ ดัดเหล็ก ผูกมัด ดัดเหล็ก เทปูน เฮาก็ค่อยเฮ็ดซอยมาทุกขั้นตอนนะ ไปเบิ่งไม้ เซาะเปลือกไม้ เจาะไม้ ปีนขึ้นไปเทิงเสา เณรไปเจาะซอยกัน ก็ได้เฮ็ดมาอยู่แล้วนะ ก็เลยรู้สึกว่าบ่เสียใจนะ แต่เมื่อมันมีช่างที่เพิ่นมีความเข้าใจมา มีความเข้าใจเรื่องขั้นตอนการทำ ก็มองว่ามันจะต้องแก้หม่องนั้นแก้หม่องนี้นะครับ เปลี่ยนจั่งซี้นะครับ แล้วก็หาไม้เพิ่ม จำนวนเท่านั้นเท่านี้ ขนาดส่ำนั้นยาวส่ำนี้นะ ก็รู้สึกว่า ก็มีความหวังขึ้นมานะ แต่ก็อีกอย่างหนึ่งก็คงจะต้องเตรียมรับกับคำว่ามันผิดพลาด ก็ต้องเตรียมรับกับคำเว้า คำเว้าของคน ก็บ่เป็นหยัง เพราะว่าเฮาก็บ่ได้ท้อถอยอิหยัง ก็บ่ได้เฮ็ดต่อ ไม้เฮาก็บ่ได้ไปถิ่ม ไม้ก็ยังสะสมไว้สำหรับที่จะสร้างต่อ มีสะสมไว้ ถึงแม้ว่าบ่ครบ ก็สิได้ซื้อเพิ่มเติม ก็ยังเป็นโอกาสที่ให้ผู้มีศรัทธาทั้งหลาย ก็ได้ร่วมกันสร้างบารมีได้คือเก่า ก็เลยว่า ก็สิได้เฮ็ดต่อ มีสิ่งใดที่มันจะต้องได้แก้ไข ก็สิแก้ หม่องใดสิเปลี่ยนแปลงก็เปลี่ยน ไม้ตัวใดบ่เพียงพอหาเพิ่ม ก็ต้องหาเพิ่ม แล้วก็รู้สึกว่าผู้ใหญ่ ผู้ช่วย ก็บ่มี บ่จ่มเลยนะครับ บ่จ่ม บ่โวยวาย บ่โทษไผว่าเป็นจั่งใดจั่งใดนะ ก็รู้สึกว่าดีครับ ดี ดีหม่องนี่แหละ ดีหม่องที่ว่าเฮารับผิดชอบร่วมกันนะ บ่ได้โทษไผ ก็รู้สึกว่าเป็นกำลังใจที่ดีนะ สมกับเป็นผู้ใหญ่นะ น่าที่จะนับถือนะ นับถือคุณธรรม แต่ก็ส่วนหนึ่งมันก็ต้องหนักแน่นเหมือนกันนะ กับคำเว้า หลายสิ่งหลายอย่างคือกัน แต่ก็เฮ็ดไป ก็ต้องเฮ็ดไปคือเก่า ก็เลยบอกแม่อุ๊ย บอกออกตนญาติโยมว่าสิได้หาไม้เพิ่ม แล้วก็สิได้หาเสาใหม่เพิ่ม เสาหน้าสองต้น แล้วก็สิได้เปลี่ยนเสาข้าง เอามาเฮ็ดเป็นเสาเหลี่ยม แล้วก็โครงสร้างบางอย่างก็สิได้แก้ไขให้มันเข้ารูปเข้ารอยเข้าแบบ ก็สิเป็นงานใหญ่พอสมควร แต่ว่าถ้าเราหาไม้ได้ครบนะ ตามที่ช่างเพิ่นกำหนดมา แล้วก็เตรียมเสาได้ ก็คือก็คงบ่โดนนะ ก็คงบ่โดน การประกอบก็บ่โดนนะ เพราะว่าช่างก็เคยเฮ็ด มีความชำนาญ รู้ขั้นตอนการประกอบไม้นะ เพิ่นว่าบ่โดน แต่สำคัญตรงที่ว่าเราสิหาไม้ เราสิหาไม้เพิ่ม ก็ใช้เงินหลายพอสมควร ตอนนี้เงินในบัญชีวัดก็มีอยู่ 400,000 กว่าบาท เป็นบัญชีวัดบ้านเฮานะ ส่วนบัญชีอื่นจะมีเป็นบัญชีกองทุนต่างๆ กองทุนศึกษาสงเคราะห์ สาธารณสงเคราะห์ กองทุนบวชพระ กองทุนศึกษาสงเคราะห์ กองทุนหลวงพ่อแสนเมือง ก็จะสำหรับใช้แต่ละประเภทไป แต่ว่าสำหรับการก่อสร้างในวัดก็จะเป็นบัญชีวัด ก็จะเป็นจำนวนปัจจัยอยู่ 400,000 กว่าบาทนะครับ ก็จะได้ เมื่อมีรายละเอียดเรื่องของไม้ จำนวนไม้ที่อยากได้แล้วที่ช่างได้ส่งมาให้ ก็คงจะได้มีการประชุมชาวบ้านญาติโยมอีกเทื่อหนึ่งนะครับ อันนี้ก็แจ้งไว้ในเบื้องต้น ก็ขออนุโมทนากับทุกท่านเด้อที่ได้ตั้งใจเฮ็ดบุญเฮ็ดทาน ตั้งใจซอยกัน ก็คงต้องขอกำลังใจนะ ที่ญาติโยมอยากซอยนะ อยากซอยวัดวาศาสนา ในเขตวัดศรีสว่าง บ้านร่องบักผานนะ เป็นบ้านเกิดข้อย เป็นบ้านพ่ออุ๊ยแม่อุ๊ยข้อยนะ เป็นบ้านที่ข้อยบวชแล้วก็ได้มาอยู่นะ ข้อยก็ตั้งใจอยากสร้างวัดสร้างวาไว้ให้บ้านเกิดข้อย ไว้ให้พ่ออุ๊ยแม่อุ๊ย ออกตนญาติโยม ญาติพี่น้อง ทุกคนในหมู่บ้าน ข้อยก็อยากเฮ็ดไว้ ถ้าญาติโยมผู้ใดมีความศรัทธา มีความตั้งใจ ก็ขอให้ได้ซ่อยกัน ได้ซ่อยกัน ได้ก็สิ่งที่ข้อยตั้งใจมาแต่แรกคือ อยากให้ผู้เฒ่าผู้แก่ได้บุญ ได้บุญในการก่อสร้างให้สิ่งที่มันสำคัญ เป็นฮอยมือฮอยตีน เป็นมรดกตกทอดไป ยามพ่ออุ๊ยแม่อุ๊ยมาจังหัน ใส่บาตรซุมื้อ มาวัดมาวา ล้างถ้วยล้างจาน ตั้งแต่หนุ่มแต่สาว จนเฒ่าจนแก่ บางคนก็ล้มหายตายจากไปแล้ว ก็ข้อยก็คิดว่าหลังจากได้ล้มหายตายจากกันไปตามบุญตามกรรมแล้วนี่ ก็สิยังเหลือวัดวาศาสนา โบสถ์วิหาร เจดีย์ต่างๆ ที่ได้เฮ็ดได้สร้างไว้ ข้อยก็คิดจั่งซี้นะ ข้อยบ่ได้คิดว่าข้อยสิอยากเด่น อยากดัง อยากดีกว่าไผนะ บ่ได้คิดว่าสิเอาฝ่ายใดฝ่ายใดนะ มันก็เลยเป็นความคิดของยาคูนะ ซึ่งอาจสิบ่คือชาวบ้านปานใดนะ ชาวบ้านก็จะมีความคิดคือชาวบ้านนะ ก็มีหลายสิ่งหลายแนวนะ แต่ว่าวัดเนี่ย ข้อยละคิดแนวนี้นะ ละคิดแนวนี้นะ ข้อยละอยากให้ผู้มีศรัทธาอีหลีนะ มีความคิดว่า อันนี้บ้านเฮา วัดบ้านเกิดเฮา วัดพ่ออุ๊ยแม่อุ๊ยที่เพิ่นเคยสร้างไว้ ยามเพิ่นล้มหายตายจากไปนะ เป็นวัดร้าง เหลือแต่เดิ่นหญ้าคา ศาลาก็ปวกกิน ม้างถิ่ม บ่เหลืออิหยัง ฮอยมือฮอยตีนพ่ออุ๊ยแม่อุ๊ยรุ่นก่อนๆ ครับ แม้แต่หนังสือ หนังหา แม้แต่กุฏิ สิให้พระลูกพระหลานบวชใหม่เข้ามาให้อยู่สบาย กินม่วนกินมัน บ่มี มีแต่ได้รื้อได้ม้าง มาสร้างเอาใหม่ไว้นะ แม้แต่ความที่สิคงทนถาวรก็บ่มี ความสิเฮ็ดไว้ให้เป็นมูลมั่งมรดก ให้คนมากราบมาไหว้ มาเบิ่งอยู่ไสก็มาก็บ่มี ข้อยก็อยากเฮ็ดไว้ให้มันมี ให้คนได้มานบมากราบมาไหว้มาเบิ่ง เป็นบุญเป็นกุศลของพ่ออุ๊ยแม่อุ๊ย ผู้เฒ่าผู้แก่บรรพบุรุษบ้านของเฮา ให้มันคิดจั่งซั้น จั่งได้อยู่ จั่งได้เฮ็ด บ่คิดว่าบวชมาดน ครับ บ่คิดอยากสิก ก็คิดว่าป่วยปี 2562 ป่วย ย่างก็บ่ได้ ได้คลานไป แม้แต่สิไปถ่ายหนักถ่ายเบาก็ลำบาก คิดว่าสิตายพุ้นล่ะ คิดว่าคงสิเฮ็ดหยังบ่ได้ บ่มีความหมาย มีแต่สิตาย แม้แต่ไปเข้าห้องน้ำช่วยเหลือตัวเองยังก็ลำบาก แต่พอหายป่วยขึ้นมาก็มีความคิดว่าก่อนสิตาย ข้อยย้านมันตายก่อน ข้อยก็อยากเฮ็ดนะ ข้อยก็อยากเฮ็ดไว้นะ ข้อยก็อยากให้ผู้มีศรัทธามีความตั้งใจ เอาความศรัทธาเค ของคนที่นับถือพระพุทธศาสนานะ ทำบุญใส่บาตรหยาดน้ำ ด้วยความบริสุทธิ์ใจ ด้วยความฮักวัดฮักวา ฮักบ้านฮักเมือง ซ่อยกันตั้งใจ ซ่อยกันเฮ็ดให้มันคัก เฮ็ดให้มันดี เป็นหยัง อย่าญาติอย่าแย่งกัน เป็นหยัง ญาติเป็นญาติข้างนอก แต่ว่าวัดนี่ เอาความศรัทธาเข้ามา เอาความเสียสละเข้ามานี่ครับ เอาใจที่เป็นบุญครับ มา อยากให้สละ แนวที่มันสิเป็นปัญหาสละนะ ก็บ่มีไผดีเบิดนะ แต่ว่าเวลาเฮ็ดนำวัดนี่ ให้มีศีลมีธรรม ข้อยว่านะ ให้เป็นผู้มีศีลมีธรรมนะ เฮาเฮ็ดทาน ไผเฮ็ดได้เว้ย เฮาใส่บาตร ไผก็ใส่ได้ เด็กน้อยก็ใส่ได้นะ แต่ว่าการที่สิเฮ็ดวิหาร มันเป็นสิ่งที่ใช้กำลังใจหลายนะ พญามารตัวใหญ่นะ แฮงหลาย พญากรรมก็หลาย มีแต่ตัวใหญ่ๆ ข้อยเลยว่า จำเป็นต้องบ่ยอมหั้นนะ แต่ขอแต่ให้ไทบ้านเฮาเนี่ย เข้าใจว่าข้อยคิดแนวนี้ ข้อยคิดแนวนี้ เฮ็ดไว้ ยามเฮาตาย ยามเฮาตาย ให้มันมีมันเห็นนะ ให้ลูกให้หลานได้สาธุ คิดถึงบุญ คิดถึงคุณนะ เห็นคุณค่าของผู้เฒ่าผู้แก่ ที่มาวัดมาวา ฝากไว้ให้พระศาสนา ข้อยก็ยังฝากไว้แบบนี้ หลวงปู่ที่เพิ่นอยู่ก่อนนะ เพิ่นอาจสิบ่ได้เฮ็ดหยังไว้นะ ข้อยเบิ่งบ้านเฮาบ่เหลืออิหยัง แม้แต่รูปหลวงปู่ที่เพิ่นอยู่ก่อน ก็บ่มีในวัด ไปหาอยู่นำญาติพี่น้องก็ยังเห็น ข้อยอยากให้มันมี อยากให้มันเจริญ อยากให้ไทบ้านเฮาได้บุญหลายๆ มีบารมีหลายๆ อยากให้ตัวเวรตัวกรรมมันอยู่บ่ได้ อยากให้บุญมันเข้ามาอยู่แทนนะ อยากให้ไทบ้านเป็นคนดี มีศีลมีธรรม ผู้เฒ่าก็ให้มีศีลมีธรรม มีสัตย์ มีศีลมีธรรม ผู้หนุ่มก็อยากให้มีศรัทธา มีศีลมีธรรม เด็กน้อยก็อยากให้เป็นคนผู้ดี มีศีลมีธรรม รู้จักสร้างบุญบารมี รู้จักสร้างคุณงามความดี รู้จักเฮ็ดบุญเฮ็ดทาน ข้อยน่ะอยากให้เป็นจั่งซี้ อยากให้มีผู้มาบวช อยากให้มีผู้มาบวช ให้บวชอยู่ดนๆ ให้มาบวช ให้มาเป็นยาคู ให้มาเข้าใจความเป็นยาคู ให้มาซอยเบิ่งวัดเบิ่งวา ซอยคิด อันใดเฮาสิเฮ็ด อันใดบ่ดี อันใดมันพังมันเพ ซอยคิดซอยเฮ็ด อยากให้ผู้มาบวช หม่องใดมันหก มาซอยปัดซอยกวาด ซอยถู มีแต่ข้อย มีแต่ข้อยผู้เดียว แล้วก็ ดีก็เว้า บ่ดีก็เว้า นะ บ่เว้าเลยบ่ นะ มันบ่ดี นะ เว้าให้ไผก็ได้ อยากให้เป็นผู้เฒ่าที่มีศีลมีธรรม ข้อยก็อยากเว้าหลายอยู่ เมื่อวานมันก็เว้าหลาย ก็ย้อนว่า พญากรรมพญาเวรมันหลาย แต่ยาคูผู้เดียว บ่มีผู้ซอย ก็ได้เอาจั่วน้อยอยู่ฟากของมาซอย ก็ยังมีบุญอยู่หน่อยหนึ่ง อันนี้ก็เว้าให้ฟังเด้อ ข้อยลูกหลานไทบ้านเฮา ข้อยก็อยากเฮ็ดอยากสร้างใส่วัดบ้านเฮา พวกเว้ยแม่เว้ย เอาตนญาติโยม กับไทบ้านเฮา เฮาก็เบิ่งแยงวัดวามาตลอด สามัคคี ซอย พร้อมเพรียงกัน ตั้งแต่สิได้มา มันมีคุณค่า แต่ถ้ามันบ่มีเว้ย ข้อยก็ แม้แต่ข้อยก็อยู่บ่ได้ ข้อยก็สิเว้าส่ำนี้ล่ะ มื้อนี้ก็อยากนั่งรับพร ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะ ยะถา ทิโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะยัญจะ โข ทักขิณา ทินนา สังฆาหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะสสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุณารา พะลา จะ ภิกขูนะ มะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี